మిత్రులకి నమస్కారం అండి. మా అభిమానులందరికీ ప్రపంచమంతా శార్వరి ఉగాది నామ సంవత్సర శుభాకాంక్షలు. మనము ఉగాదిని షడ్రుచుల సమ్మేళనం, ఆరు రుచులలో మనము వేపచేదు ఇవన్నీ కలిపి మనం చక్కగా ఉగాది పచ్చడి చేసుకుంటాము, కోయిలల కూతలు వింటాము చక్కగా. ఇప్పుడు మనకు కావాల్సింది షడ్రుచులు అంటే ఆరు రుచులు. తీపికి బెల్లం అండి, వగరు పచ్చిమామిడికాయ కొంచెం వగరు ఉంటుంది, ఈ వగరు, పులుపుకి చింతపండు, చేదుకి ఇక్కడ మనకి వేపచేదు, ఇంకా ఇది పచ్చిమిరపకాయలు, కారము, వీటి ఉప్పు కొద్దిగా. ఈ షడ్రుచులు ఇక్కడ మనకు కనపడుతున్నాయి, వగరు, పులుపు, తీపి, చేదు, ఉప్పు, కారము, వీటిని షడ్రుచులు అంటారు. ఈ షడ్రుచులతో మనము వేప చేదు తయారు చేసుకుని వేప పచ్చడి, ఉగాది రోజు వేప పచ్చడి చక్కగా కోయిలలు అరుస్తున్నాయి మా ఇంటి చెట్టు వెనకాల చెట్టు నుంచి. వేప చెట్టు ఉంది కాబట్టి మామిడి చెట్టు కూడా ఉంది, సో ఇక్కడ మన ఇంటి నుంచి ఫ్రెష్గా తెచ్చాము. ఈ ఉగాది రోజు ఉగాది పచ్చడి చేసుకుని మనము, మీరు కూడా ఈ చిన్న చిన్న వస్తువులు మనం తెలుసుకున్నాం కాబట్టి ఈ షడ్రుచులు అనేవి ఏంటి తెలుసుకున్నాము. దీంతో మనము ఉగాది పచ్చడి చేసుకుని ఎంజాయ్ చేద్దాం, నలుగురికి పంచుదాం. ఈ భయంకరమైన ఈ కరోనా ఆలోచనల నుంచి దూరంగా వెళ్దాం. ఈ శుభకరమైన పండుగ మనల్ని అందరినీ హ్యాపీగా ఉంచుతుంది. అందరికీ ధన్యవాదాలు చెప్తున్నాను. కొంచెం ప్రయత్నించండి, ఇప్పుడు ఇది మనం తయారు చేసుకుందాం. ఇప్పుడు ఈ ఆరు రుచుల్ని మనం ఇందులో తయారు చేద్దామండి. చక్కగా మనకి కొంచెమే అన్నీ వేసుకుని వేప చేదు లేకపోతే ఉగాది పచ్చడి తయారు చేసుకుని అందరికీ పంచుదాం, మన చుట్టుపక్కల వాళ్ళకి. మనం హాయిగా హ్యాపీగా ఇది స్వీకరించి అందరూ ప్రపంచమంతా ఆరోగ్యంగా ఉండాలని ప్రార్థిద్దాం. మొదట బెల్లం వేసాము, వేప పువ్వు, వేప చేదు, చింతపండు నీళ్ళు, మామిడికాయ అండి ఒగరికి, పచ్చిమామిడికాయ కొద్దిగా ఒగరు అనే టేస్ట్ ఉంటుంది, పచ్చిమిరపకాయలు, కారము, కొద్దిగా ఉప్పు. మనకి ఉప్పు లేనిదే షడ్రుచుల్లో పూర్తి అవ్వదు. ఈ షడ్రుచుల సమ్మేళనమే మనకి ఉగాది పచ్చడి. ఇప్పుడు ఈ చింతపండు నీళ్ళు కూడా కలుపుతాం, పులుపు. ప్రపంచమంతా సౌభాగ్యంగా ఉండాలని కోరుకుంటూ ఇలాగ మీరు కూడా ఇప్పుడు ఉగాది పచ్చడి ఇలాగ తయారు చేయండి, షడ్రుచుల్ని సమ్మేళనం చేయండి. ఆరు రుచులండి, వీటిని సమ్మేళనం చేసి చక్కగా దేవునికి నైవేద్యం పెట్టి అందరూ స్వీకరించండి. అందరూ హ్యాపీగా ఉండాలని ఈ ఉగాది రోజు మనసారా కోరుకుంటున్నాం. అందరికీ ధన్యవాదాలు. లోకా సమస్త సుఖినో భవంతు.